ఈ నార్త్ ఇండియన్స్కి ఒక దౌర్భాగ్యపు చెడు అలవాటు, దుర్మార్గమైన అలవాటు ఒకటి ఏర్పడింది ఈ మధ్యకాలంలో. ప్రతి హిందూ నమ్మకాలని, హిందూ విశ్వాసాలని, హిందూ దేవుళ్ళని కించపరుస్తూ ఏదో చేయటం, ఒక డాక్యుమెంటరీ చేయటం లేదా ఒక సినిమా చేయటం, అదేదో గొప్ప క్రియేటివిటీగా ఎస్టాబ్లిష్ చేయటం. ఇది ఒక దౌర్భాగ్యం అయిపోయింది. పీకేలో అమీర్ ఖాన్ అంతే, శివలింగానికి ఇది పాన్ పూయటము, ఇంకో గుడి గోడ మీద ప్రహరీ గోడ దగ్గర ఉచ్చబోయటము, ఏమంటే అది మూఢనమ్మకాలని. అంటే మూఢనమ్మకాలు అయితే మన ముస్లిమ్స్ దర్గాల్లోకి వెళ్తే ఏదైనా జ్వరం వచ్చింది, ఒళ్ళు బాలేదని వెళ్తే ఊది ఉఫ్ అని ఊది దీంతో పొగేసి ఇట్లా తాయితీ కట్టి పొమ్మంటారు. అది మరి విశ్వాసమా మూఢనమ్మకమా? ఓన్లీ హిందువులది మాత్రం మూఢ విశ్వాసాలు, మిగతా వాళ్ళవన్నీ గొప్ప విశ్వాసాలు, అవి మూఢం కాదు విశ్వాసాలు అని అంటే ఎట్లా? అది చేస్తే అన్నిమే చేయాలి. ఇక్కడే వీళ్ళకి హిందువుల్ని కించపరచడం, ఈ భారతీయ సంస్కృతిని అవమానపరచడం, ఈ దేశాన్ని కించపరచడం, అలాంటి సినిమాలు చేయటం, అదేదో గొప్ప తెలివితేటలు, ఇంటెలిజెన్స్ అని చూపించడం అలవాటైపోయింది అమెరికాన్లు, ఈ ఖాన్లు, ఈ గ్యాంగు చేసి. ఇది ఈ అలవాటే, ఈ అలవాట్లో పొరపాటేది. మనం ఎన్నో పురాణాలు తీసాం. అసలు పురాణాలకి, జానపదకి తెలుగు ఇండస్ట్రీ గొప్ప వేదిక. ఎన్నో తీసాం మనం. ఎక్కడా ఇతర మతస్థుల వాళ్ళని కించపరచలేదే. ఇప్పుడు అల్లా మీకు రూపం లేదు అల్లా అంటున్నారు. నేను నా క్రియేటివిటీ ఆఫ్ లిబర్టీ, నేను అల్లాహకు ఒక రూపం ఇచ్చి నేను ఒక డాక్యుమెంటరీ తీస్తాను. అంగీకరిస్తారా మీరు? అంగీకరిస్తుందా ఈ దేశం? అంగీకరిస్తుందా ఈ మీడియా? ఇవాళ మాట్లాడుతున్నారే ఎందుకు? ఏముంది, ఎవరిష్టం అండి, రాముడిని ఎవరిష్టం వచ్చినట్టు వాళ్ళు చూసుకో అని అంటారు, బుద్ధి జ్ఞానం లేకుండా. నేను చేస్తా, మరి ఒప్పుకోమనండి. యెహోవాకు రూపం లేదంటారు, నేను యెహోవాకు ఒక రూపం ఇస్తా, ఒప్పుకుంటారా వీళ్ళు? రూపం ఇచ్చి అది ఇతర మతస్థులు వాళ్ళని మీరు ఎందుకు దాంట్లో మీ తెలివితేటలు ఎందుకు? ఉన్నది పురాణాలు ఉన్నాయి, ఇతిహాసాలు ఉన్నాయి, ప్రజల విశ్వాసాలు ఉన్నాయి. ఈ రూపాన్ని ఏదైనట్టు చేయండి. అది కాబట్టి హ్యావింగ్ సెడ్ ఆల్ దిస్ ఇవన్నీ చెప్పి కూడా నేను ఒక విషయం ఇక్కడ విమర్శకులకు కూడా ఒక మాట ఏంటంటే, ఇది ఎంతవరకు ఇది రామాయణం అని తీస్తున్నారు, రాముడు సీత రావణాసురుడు అని పేరు పెట్టి తీశారు అంటే ఖచ్చితంగా ఆ పేరు పెట్టి రామాయణమే తీస్తున్నారు అంటే ఖచ్చితంగా క్షమించరాని నేరం ఇది. అలా కాదు, మేము ఒక ఇన్స్పిరేషను, రామాయణాన్ని ఇన్స్పైర్గా ఎన్ని కథలు రాలేదు, ఎన్ని సినిమాలు రాలేదు, సోషల్ మూవీలు. అలాగే మేము ఆ రామాయణంలో పాత్రల్ని నేటి కాలానుగుణంగా దాన్ని చేసి మారుస్తున్నాము, చేసాము. రావణాసుడిలో మంచి చెడు ఉంది, మంచిని పక్కన పెట్టేశాము మేము. రావణాసుడిలో ఒక చెడు ఉంది, ఆ చెడు దురహంకారము, పరాయి స్త్రీని మోహించటము, ఇలాంటి రాక్షస ప్రవృత్తి ఉన్నాయి కొన్ని. అలాంటి వాటిని ఆ మాత్రం తీసుకుని ఒక విలన్ క్యారెక్టర్కి పెట్టాము. ఆ 10 తలలు అనేది, అతని 10 తలలు అనేది రామాయణంలో కూడా 10 తలలు అంటే రావణుడికి 10 తలలని కాదు, 10 మేధస్సు 10 తలల మేధస్సు ఆయనకు ఉంది అని. అందుకనే పండితుడు, వేద పండితుడు అతను, అంత ఉందని చెప్పడు. అలాగే ఈ విలన్కి 10 రకాల ఇవి ఉన్నాయి. అతను అణచడానికి వచ్చాడు, 2 పాదాలతో వచ్చాడు అంటున్నారా? ఇన్స్పిరేషన్ అంటున్నారా? ఇన్స్పిరేషన్ అయితే అది నోబడీ కెన్ అబ్జెక్ట్. ఇన్స్పిరేషన్ ఎవరైనా ఒక పాత్ర మీద ఇన్స్పైర్ అయ్యి మేము వేరే కథ తీస్తున్నాం అంటే సంతోషం. అంతేగాని రామాయణమే అని చెబుతూ మళ్ళీ మేము పాత్రలు మా ఇష్టం అంటే అంగీకరించదు, దేశం అంగీకరించదు. ఇదేదో హిందువులు ముస్లింలు కాదు, ఇది భారతీయ సంస్కృతి సాంప్రదాయాలకి పట్టుకొమ్మ రామాయణం. రామ అనే పేరు మమేకమైపోయిన ఈ భారతావనిలో మమేకమైన ప్రతి జీవితోటి మమేకమైన నామం అది. ఈ భారతావానికి పట్టుకొమ్మ రామాయణం. సంస్కృతి, భారత సంస్కృతికి ప్రతిబింబం రామాయణం. కనుక దాన్ని కించపరచడము, దాన్ని అవమానించడం ఎవరు అంగీకరించరు. అది లేదు అని క్లారిటీ ఇవ్వాలి వాళ్ళు. ఇంకా టైం ఉంది కనుక లెట్ దెమ్ గివ్ క్లారిటీ. ఆ క్లారిటీ ఇచ్చినాక స్పందిద్దాం. ఈ లోపల ట్రైలర్ 1 నిమిషం 46 నిమిషాలు 42 నిమిషాలు చూసి మనం కంగారు పడక్కర్లేదు. నిన్న ట్రైలర్ కూడా రిలీజ్ చేశారు. సో లెటస్ కట్టుబెట్టి తీశారు సినిమా, మంచి సంతోషం. మంచి సినిమా అవ్వాలి, సూపర్ హిట్ అవ్వాలి ఆ సినిమా కోరుకుందాం. రామాయణం అది. కానీ ఈ దేవుళ్ళని అవమానించే పని మాత్రం చేయకూడదు. ఇంతకుముందు చేస్తూ వచ్చారు, ఇకమైనా ఆపాలి. అందుకనే అడ్డుకుంటారు. అడ్డుకునే విషయం కూడా అందుకే బ్రహ్మాస్త్రం అంటే బుద్ధి లేకుండా బ్రహ్మాస్త్రం టైటిల్ ఏంటి? మన ఇతిహాసాల్లో అస్త్రం అంటే విలు నుంచి వచ్చేది అస్త్రం. చేతికుండే కడియం అస్త్రం కాదు, మెడలో ఉండే డాలర్ అస్త్రం కాదు.
అదేదో ఈజిప్షియన్ సినిమాలో ఆ సినిమాలో వచ్చాయి. మనకి మన ఇతిహాసంలో రాముడు ఒకసారి రాముడు గడ్డి పరకని అస్త్రంగా ఉపయోగించాడు. మిగతా అన్ని విలు నుంచి వచ్చిన అస్త్రాలు రాముడికి ఇచ్చింది. అస్త్రాలు అంటే విలువ. అది నువ్వు బ్రహ్మాస్త్రం ఎందుకు పెడతావు? చైనా బస్త్రం అని పెట్టుకో, ఇంకోటి ఈజిప్షియన్ ఏదో పేరు పెట్టుకో, బ్రహ్మాస్త్రం అనే పేరు. రేపు భావితరాలకు ఏమిటి బ్రహ్మాస్త్రం అంటే? ఏమి మీరు చూపించే గాలి అస్త్రాలని బ్రహ్మాస్త్రం అనుకోవాలా భావితరాలు? మన ఇతిహాసాలు మన దీనికి అస్త్రం అంటే విల్లు నుంచి వచ్చేది అస్త్రం. ఇలా దరిద్రపు పనులు చేస్తూ అందుకని జనాలు చూడలేదు. ఈ దరిద్రపు కార్యక్రమం ఎందుకు చేస్తుంది ఈ నార్త్ ఫీల్డ్లో? ఈ కరణ్ జోహార్ వాడు ఒక పెద్ద వర్స్ట్ ఫెలో, వాడికి ఉన్న కుళ్ళు అన్నీ అయ్యాయి. ఒక రాజ్పుట్ పెద్ద హీరో అవుతుంటే కానులు కాకుండా మరొకటి హీరో అవడానికి ఇష్టం లేని దానికి ఒక పెద్ద డ్రామా చేశారు. ఆ డ్రామాలో వీడు భాగస్వామ్యాన్ని రూమర్స్ వస్తున్నాయి, అవన్నీ కూడా తేలుతాయి. కనుక స్టాప్ దిస్ నాన్సెన్స్. అది ఆది పురుషైన ఇంకోటని మీరు ఆ ఇన్స్పిరేషన్లో తీస్తే చెప్పండి క్లియర్గా, ఇది ఇన్స్పిరేషన్. అంతేగాని మేము రామాయణమే తీస్తున్నాం కానీ మా ఇష్టం వచ్చినట్టు పాత్రలు ఈ అలంకరణ కానీ ఇంకోటి చేస్తామంటే క్షమించరు, తరిమి కొడతారు. దట్స్ డెఫినెట్. అది భరించడానికి నేరం, అది క్షమించడానికి నేరం. Please do like, comment and share our videos. For more interesting updates, please do subscribe and click the bell icon.